บ่ได้เห็นเพิ่นไห้ ได้ยินว่าไปหาหมาก่อนเด้อว่า เพิ่นไปขี่สไลเดอร์มากินนี่น่ะ บ่ได้เอาเอิ้นลุง บ่ได้เอาผู้เห็นมา อันเมื่อกี้ตอนมันนอนบัดพ่อเขาเป็นคนว่าผู้เห็นมา บ่ได้เอาจับ บ่เห็นก็บ่เห็นได้ เฮ็ดได้สะลูกเอ้ย แม่ก็หาบ่เห็นเนาะ คันเพิ่นเอาไปก็เพิ่นเอาไปเลี้ยงเนาะลูก เพิ่นบ่ได้เอาไป เพิ่นบ่ได้เอาไปฆ่ามันเนาะ โอ้ย มันก็เปิดกับเปลี่ยน เออ เปลี่ยนก็เปลี่ยนแล้ว เพิ่นก็ได้ลูกมันยามเนาะลูกเอ้ย ยามเนาะ เพิ่นเอาไปเลี้ยงเนาะ คันคนจับไปก็ เพิ่นบ่ไปฆ่าไปแกล้งมันดอก แล้วจะหามาใหม่ เช้าลูกเช้า บ่ให้เด้อ บ่ให้เด้อ ไปดินบุญบ่ ไปอาบน้ำไปดินบุญบ่ลูก แล้วแล้ว ดินบุญกับบ่ม่วนบ่ซื่นแน่พี่น้องเอ้ย เด้ย หาม ใช่บัดนี้ ใช่ลูก เห็นบ่ เออ อ้าว ลูกเอ้ย ตาย แม่บ่ให้หา มิด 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 ตาย แม่โดดว่าสิมาเปิดคลิปให้ป้าลุงเบิ่งว่าไอ้เตอร์มาบ่เห็นมันเฮียนะ พาไปหามาก่อน ว่ามาโดดว่าให้อยู่อันนี้ บ่ดุ มันบ่เห็นเลยว่ามันใส่เอา อ้าว แม่ก็บ่จักแล้ว งานบุญคนหลายลูกเอ้ย สิแม่นคนเอาเด้อบ่จัก เอา บาดนี้พี่น้องเอ้ย ไปยั่วอ้ายนะลูก มิด มิดลูก มิด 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 บ่ให้ บ่ให้ โอ้ย แม่โดดไปเปิดคลิปมาจับเจือ อย่าให้แม่ลูก อย่าให้แม่ แม่กำลังสิบอกว่า ไอ้เตอร์มาบ่เห็น ไปชอบเมื่อก่อนเห็นนะบ่วะ ยั่วอ้ายนะลูก หมาเพิ่นบ่เห็นพี่น้องเอ้ยเนาะ เพราะว่าคนกายไปกายมาบ้านเฮาบ้านโคกบ่ไหวเด้ โอ้ย ไอ้เตอร์บัดเป็นคนแพงหมาซ้ำ หมาพ่อตู้หากำลังสิเอามาให้ หว่างหนึ่งนี้พี่น้องเอ้ยเนาะ ที่ว่าแม่งเตอร์ถ่ายคลิปไปมื้อก่อนนะ ผมอาบน้ำเมื่อกี้นี่เห็นอยู่ แม่ไปอาบน้ำไปปิดประตูห้องน้ำไว้ เดี๋ยวได้ยินเสียงปากคนอยู่เนาะ กายไปกายมาบ้านโคกน้อยนี่แหละพี่น้องเอ้ย อ้าว นั่งไห้อยู่บาดนี่ บ่ได้เห็นเพิ่นไห้ ได้ยินว่าไปหาหมาก่อนเด้อว่า เพิ่นไปขี่สไลเดอร์มากินนี่น่ะ บ่ได้เอาเอิ้นลุง บ่ได้เอาผู้เห็นมา อันเมื่อกี้ตอนมันนอนบัดพ่อเขาเป็นคนว่าผู้เห็นมา บ่ได้เอาจับ บ่เห็นก็บ่เห็นได้ เฮ็ดได้สะลูกเอ้ย แม่ก็หาบ่เห็นเนาะ ยามเนาะลูกเอ้ย ยามเนาะ เอาหมาเฮียแล้ว อ้าว บ่ มันจักเท่าใดคนเอาไปบ่จัก บ่ มิดลูก มิด มิด ยั่วน้องแน่ลูก เช้า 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 บ่ให้ บ่ให้ อายป้าลุงแน่ลูกเอ้ย สบายดีลูก เอา กราบทักทายสบายดีพี่น้องเอ้ย โดย นะหมู่มาชวนไปบุญ โดย มาให้คอยทางหาหมาพี่น้องเอ้ยเนาะ ไอ้เตอร์ ไอ้เตอร์เป็นคนแพงหมา บัดบ่เห็นบาดนี่ มิด มิดลูก มิด มิด จักมื้อใดแหละเพิ่นสิวาย ได้เนาะ โย มิดลูก มิด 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 เช้า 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 ยามดอกได้จะหามาเลี้ยงใหม่ เช้า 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 มิด มิด อย่าให้ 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 ให้สิให้ เช้า อายป้าลุงแน่ลูกเอ้ย เช้า เช้า ย่านสิแม่นคนเที่ยวไปเที่ยวมาเนาะ หมู่ดินบุญจะแซวโตบัดไห้บัดนี้ โอ้ยเนาะ น่ะ หมู่มาชวนไปบุญนะลูก บ่ไปบ่ บ่ ไปงานเกิดนี่ งานวันเกิดเอมี่บ่ ยังบ่แล้วอยู่วันเกิดน่ะ ใส่ชุดนั้นแล้ว โอ้ย อ้ายบ่มีอารมณ์สิไปแล้วพุ้นน่ะ แพงหั้นนะลูกเอ้ย มา อ้ายหากำลังสิเอามาพุ้น น้องอยู่อะไรพี่น้องเอ้ย บ่ มันอาบ มันนอนอยู่ห้องน้ำ แม่ก็อาบน้ำอยู่กินนี่นะ แม่ก็ว่า มันออกอยู่นอก แม่ก็ปิดประตูอาบน้ำอยู่ ได้ยินเสียงปากคนกายไปอยู่เมื่อกี้นี่ ก็ไผจักว่าไผสิเอาเนาะ ย่ำแล่นนำคน แล่นหลังเขาได้เขาอุ้มไปเลย ว่าเหิงบ่ กินนี่ พวกมันน่ะเห็นอยู่ได ตอนนั้นเขาก็หลีก พากันอยู่ เอากันนะมัน เช้า เช้าลูกละ เช้า เจ้าจะไปหามาเลี้ยงใหม่เลย เลี้ยงใหม่ก็ได้เตอร์มาเป็นพ่อ ยามเนาะ เม็ด เม็ด ย่าง ย่าง ตามเขาแล้วมันจะหลงทาง ไปเขาดินในพู้นปะ ไปเขานั่งในพู้นลูก ไปซะปะ แม่ถ้าไปวันเกิดเอมี่จะนึก ไปวันเกิดเอมี่ โอ้ย วันเกิดแต่บ้านนี่ยังบ่เป่าเค้กอยู่ เอมี่ก็ได้ ได้หยังของขวัญนะ อ๋อ ได้ของขวัญวันเกิดให้เอมี่หนึ่งนี่ สุขสันต์วันเกิดเอมี่เด้อ อยู่ดีมีแฮงเด้อ ใหญ่ไว เรียนหนังสือเก่งเด้อ เอ้ยเนาะ สิไปงานวันเกิดเอมี่ หมู่ดินบุญแซวๆ กับบ่ได้ดินพี่น้องเอ้ย ไอ้เตอร์ข่อย ให้ เดี๋ยว เบิ่งเดี๋ยวจังหั้นนั่นพี่น้องเอ้ย จักสิประกาศหาใส่ได้เลยเนาะ ประกาศหาด้วยนะ ประกาศหากับคนมันหลาย ธรรมดาไปมาธรรมดาแน่งไข่นี่รถงานบุญผัวเนาะ ไปบ่ลูก ไปงานวันเกิดเอมี่นะ เออ เม็ดเม็ดยามมันดอกด้วย ไปนำน้องบ่ ฮะ บ่ไป โอ้ย ลูกเอ้ย เม็ดเม็ดลูกเม็ด ทางวัดทางวาหมู่ดินบุญสิแซวเจ้าสิมาให้ ว่าจะบ่ให้ บ่ให้ลูกเอ้ย บ่อยากให้มันเกิดมื้อนี้เลยอะ ฮะ บ่อยากให้มันเกิดมื้อนี้เลย เอา บ่อยากให้มันเกิดกับมันก็เกิดแหละลูก ยามเนาะ เม็ดเม็ดเม็ด อย่าให้ อย่าให้ เซา เม็ดเม็ดลูกนะ เม็ดเม็ดเม็ด เซาเซา อายป้าลุงแน่ แม่ถ่ายคลิปอยู่ได้นี่นะ แม่กำลังสิว่าไปป้าลุงไปหาหมานำไอ้เตอร์ ไอ้เตอร์ไปหาหมา แม่กำลังสิบอกว่าสิ ไปเพราะว่าลูกนั่งไห้อยู่ ไปดินบุญบ่ลูก เจ้าสิไปอยู่บ่ แล้วแล้วพี่น้องเอ้ย บ่มีฮอดอารมณ์สิดินบุญดินศีลนำหมู่บาดนี่ หมู่ไปเที่ยวงานบุญแซวแซว ลูกข่อยบัดมานั่งไห้อยู่บาดนี่ เอ้ยเนาะ เซาเซาลูกละเซา เซาเซาลูกเซา บ่กินบ่ข้าว บ่กินบ่ แม่ก็ใส่ชุดนอนอยู่นะ แม่กำลังสิอาบน้ำยาเมื่อกี้นี่ มิดมิด โอ้ย ลูกเอ้ย ดีได้จ้าเนาะ ยามันดอกเขาเอาไปเลี้ยงดอก คนบ่ได้ขาดดอกเอ้ย สบายดีเด้อพี่น้องเด้อเนาะ ไปเที่ยวงานบุญแซวแซว เสียงตู้เสียงลำกันสนั่นอยู่ ตัดภาพมาทางไอ้เตอร์เพิ่นว่าน้ำตาย้อยน้ำตาย่างอยู่ ถามเป็นตัวแม่จะได้สะดวก เพราะว่ามันเป็นบ้านนี่ มันเป็นทางเที่ยวเด้เนาะ ทางนำประตูเฮานี่แบบมันเป็นทางเที่ยวออกเที่ยวเข้าสู่บ้านเฮา บ้านน้อยบ้านใหญ่นะพี่น้องเอ้ย เนาะ บ้านโคกบ่าวาย บ้านโคกใหญ่เฮา เนาะ ผัดย่านมันอันคนกายไปน่ะ มันสิแล่นนำหลังคน ซาแม่นเตอร์คิดนี่เนาะ มันแล่นหลังคน ย่านเขาอุ้มเมือเลยจังซี่นะ มาประตูเอามาให้หาก็ได้จักมื้อได้ น้ำดีน้ำได้อยู่ อยากได้มา ในเมื่อนี่เฮือนย่าที่ก็อยากได้ อยากได้แล้วก็แม่ว่าบ่เอาปัญญา แพง แพง แพงมานะ จะเฮ็ดที่ใด มิด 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 ได้จะหามาเลี้ยงใหม่ อ้าว เฮ้ย หมอนี่ เซา เซา อายป้าลุงเนี่ยลูก เซา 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 เป็นผู้ชายมันจะมาให้ ให้ป้าลุงเบิ่งว่าจ้ะ บ่ บ่ อย่าให้ อย่าให้แม่ให้นำเด้อนี่ เซา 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 มิด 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 กินข้าวกับยามันเนาะ เซาลูก เซา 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 คำคนเอาไปกับคนเอาไปเลี้ยงเอาลูก คนบ่ได้เอาไป คนบ่ได้เอาไปฆ่ามันเนาะ โอ้ย ใหญ่มันก็เปิดกับเปลี่ยน เออ เปลี่ยนก็เปลี่ยนแล้ว เพิ่นก็ได้ลูกมันยามเนาะ ลูกยามเนาะ เพิ่นเอาไปเลี้ยงเนาะ คำคนจับไปกะ เพิ่นบ่ไปฆ่าไปแกล้งมันดอก น่าจะหามาใหม่ เซาลูกเซา บ่ให้เด้อ บ่ให้เด้อ ไปดินบุญบ่ ไปอาบน้ำไปดินบุญบ่ลูก แล้วแล้ว ดินบุญกับบ่ม่วนบ่ซื่นแน่พี่น้องเอ้ย ไปเตอร์กะ ตรงนี้หมู่น่ะเสียงร้องเสียงลำแซวๆอยู่ แม่พาไปแล้วแต่เว้นหมู่เนาะ ไปรถไปส่งให้เพิ่นขี่หมากสไลเดอร์ พอบอกเพิ่นว่านี่ว่าให้ขี่หมากสไลเดอร์เด้เนาะ ว่านี่ให้ขี่ เพราะว่ามีสองมื้อ พิ่นว่าเพิ่นบ่ได้เป็นหยังสิดอก ไปเปิดคลิปให้ป้าลุงเบิ่งก่อน อ้ายเตอร์เห็นบ่หมาเหี่ยตัวว่า กำลังสิว่าพาป้าลุงไปเบิ่งก่อนเด้อ อันอ้ายเตอร์หาหมาเห็นนะบ่ หมาเพิ่นไปนำคน ว่าซั่นนะ ไปหาว่านั่งไห้อยู่ดังห้องน้ำพุ้น โอ้ย แล้วซะได้บัด ไปอาบน้ำไปลูกไป เจ้ายังบ่ได้อาบน้ำไป คันเป็นของเฮามันก็คืนมาเป็นของเฮาคือเก่าไอ้ลูก มันบ่แม่นของเฮามันก็บ่แม่น เฮ็ดได้ซะ คันมันแม่นของเฮามันก็มาเป็นของเฮา คันบ่แม่นเฮ็ดได้มันก็บ่แม่นลูกเอ้ย บ่ต้องให้เสียใจดอก คันมันเป็นของเฮามันอยู่ไกลส่ำใดมันก็มาเป็นของเฮาคือเก่า คันบ่แม่นของเฮานั่น อยู่ใกล้ส่ำเฮาจับทุกมื้อทุกวันสิกะ มันก็เป็นของคนอื่นคือเก่า มันบ่แม่นของเฮาลูกเอ้ย เฮ็ดได้ซะ มีแต่ว่าไปซั่นนะแม่ จักความเฮ็ดเด้อ น้องก็ไปว่างานวันเกิดเอื้อยมี่เด้ น้องมี่เด้ น้องเศร้าอยู่พี่น้องเอ้ย บาปลูกชายข้อย เศร้าลูก ต้องไห้เด้อ อาบน้ำไปลูกไป อาบน้ำอาบในผู้ต้องคิดหยังมากมาย อย่ามัน คันเป็นของเฮาตื่นมาคลอกคลแลกผู้อื่นมันลักมาก็มี ประกาศหาก็จักสิประกาศหาก็ไผสิหาให้เห็นให้เจ้า ไผสิเอามาส่งลูกเอ้ย มันหลายคนเด้ บาดจักบ้านน้อยบ้านหยังนะ หากแม่ได้ยินเสียงปากคน พ่อแม่อาบน้ำน่ะ เพิ่นกายลงพุ้น เสียงเด็กน้อยเด้ แต่ว่ามันสิเป็นบ้านน้อยหรือบ้านเฮาก็บ่ฮู้แหล้ว เฮาบ่เห็นคนเด้ แม่ก็บ่ได้ยินเสียงว่ามันเป็น เอาเขาอุ้มมาไปบ่หรือแนวใดวะ แม่ย่านแต่แม่เบี้ยเด้อ อันเขาเมือแล้วบ่ได้มา มันแล่นไปแต่เขาบ่ได้อุ้ม บ่ได้เอา บ่ได้เอาไปย่างไป เขาย่างไป บ่ได้เขาย่างไป ย่างตามเพื่อนได้เขาอุ้มไปเลยใจ โยลูกเอ้ย มันทำไปซั่นแหละ หมาน้อยมันก็แล่นนำคน มันแล่นไปแล่นมาอยู่ซั่นแหล้ว มันบ่ได้ค่อยนั่น เบิ่งออกหาบชอบมันก็เด้อ เรียกว่ามันมาก็มี ไปให้เด้อเด้อ มาอาบน้ำผู้ไป ไปแต่งชุดไปอาบน้ำผู้ไป บ่ไปดิ้นบุญก็นอนลูกเอ้ย แม่พาเพิ่นไปย่างเลาะเบิ่งแต่เว็นนี่แหละพี่น้องเอ้ยเนาะ ก็บ่ได้ลงไปดอก เพราะว่ามันค่ำมืดเลย อยู่ใกล้อยู่ หากบ่ได้ลงไปเนาะ โอ้ ลม อากาศก็สิลมบัดนี้ โอ้ย ทางวัดทางวาพุ้นก็มีสไลดงสไลเดอร์เนี่ยพี่น้องเอ้ยเนาะ มากลางลำวงก็เป็นลำวงสามัคคี เสียงตู้เสียงกลองเพิ่นดังซินตึ้นอยู่นั่นก็ได้เนาะ เป็นลำวงที่ว่าเพิ่นจ้างมาเปิดให้มันครบงานนำกัน ให้พอมันแจ้งมันฮุ่งหั่นแหละเนาะ ทางพ่อบ้านเพิ่นหั่นแหละ นี่เด้พี่น้องเอ้ย ทางเที่ยวไปเที่ยวมานี่ เนาะ มันว่าเป็นประตูอยู่ทางนี้ ออกมานี้ นี่ ทางนี้พี่น้องเอ้ย มันสิไปหลบนี่ได้ สำหรับลูกชายข่อยพี่น้องเอ้ย ใครเอาไปก็มาส่งลูกข่อยเด้อ นี่ มันแล่นนำหลังคนนี่ได้นี่ แต่เก่ามันนอนอยู่ห้องน้ำ เพิ่นเอาผ้าให้เขานอนอยู่ห้องน้ำ ยังไก่น้อยสามตัวนี่แหละ เขาสิจับไปนี่เนาะ ทางบ้านเฮากับบ้านโคกประวาย บัดสิผ่านทางนี้เนาะ ถ้ามีการมีงานหยังก็สิ คนที่เที่ยวนี้พี่น้องเอ้ย นี่ ไก่น้อยตาสามตัวนี่ก็จับเข้าคอกก็ออกมาคือเก่า ขังไว้ก็หมุนออกมา อันนี้แหละคนสิเอาไป คือหมาน้อยเนาะ ไปเสียดีหลายแล้วพี่น้องเอ้ย ไปดิ้นบุญดิ้นศีลก็บ่ไปซ้ำ บัดนี้บอกให้ไปก็บ่ไป บ่ม่วนบ่ซื่นแล้ว ไอ้เตอร์ข่อย ปลาดุงเอ้ย ไปเสียดีหลายกับเพิ่น เอา เป็นไปได้ก็ให้คืนมาซะเด้อ ตื่นขึ้นมามื้อเช้าให้เห็นเด้อพี่น้องเอ้ย เนาะ พี่น้องทางใดเอาไปก็เอาคืนมาส่งลูกข่อยซะ สิบาปลูกชายข่อยเนาะ แพงก็แพงก็เนาะ แพงมานะ คำได้เอามาเลี้ยงก็แบบนี้แหละพี่น้องเอ้ย คันมันตายมันหยังมาก็ไห้ ไห้ สิได้แม่นเตอร์จังบ่อยากให้เพิ่นเลี้ยงมานะ กับหมานี่สุดยอดเลย ไอ้เตอร์เพิ่น น้องนะใครแน่ น้องนะแพงอยู่ แต่ว่าบ่ได้ถึงขั้นเพิ่น เพิ่นนี่ก็ โอ้ พอแล้วไอ้ ไปหาเลาะเบิ่งเบิดแล้ว เฮือนป้าเฮือนหยังผมบ่เห็น โอ้ย ไปทางไหนเด้เนาะ บ่ คันแม่นมันอยู่แถวนี้มันก็สิแล่นมาเลียแข้งเลียขาโลด คันเฮายืนอยู่ซี่น่ะ ว่าลูกข่อยเด้ อย่าว่าแต่ลูกได้ไห้พี่น้องเอ้ย แม่ก็สิไห้คือกันได้บัดนี้ อ้าย บ่เห็น ส่องมึงนำสวนนำหยัง สิได้คันมีการมีงานใกล้เฮือนใกล้วัดแบบนี้ โอ้ย สิบาปแล้วเด้ นี่น่ะ บ่อนเอามาให้นอน เพิ่นเอาไว้มันแจห้องน้ำนอนกลางคืนนั่นเด้ เห็นแต่บ่อนมันหำเอ้ย เดี๋ยวก็มานั่งเห็นบ่อนมันนอนนี่ก็ไห้อีก บาปลูกข่อยเด้เนาะ ไผได้เอาไปพี่น้องเอ้ย มานี่ แนวแล้วบ่กินข้าวกินน้ำหลายมื้อเติบแล้ว พอหุ่นดีเติบอยู่ดอก โอ้ นอนไห้อยู่ ยังบ่แล้วอยู่ได้พี่น้องเอ้ยเนาะ เอ้ย ไอ้เตอ เฮ็ดดีได้เด้ป้าลุง โอ้ย ไอ้ต้าก็ไปวันเกิดเอ้ยมี่ซ้ำ ไปหาใช้บาด แล้วแหละ บ่ได้ดอก ก็บอกเพิ่นว่า ถ้ามีคนเอาไปก็เพิ่นเอาไปเลี้ยงเบิดเท่านั้นเนาะ บอกเพิ่น เพิ่นบ่ได้เอาไปฆ่าไปแกล้งดอก ก็สิเว้าซ่ำนี้แหละ แม่งเตอก็บ่จักความเหยาะ บ่จักความนั่นเพิ่นเนาะ ถ้ามีแต่บ้านเฮาเที่ยวธรรมดานี่ยังว่าประกาศหากะ ทุกคนก็เอามาส่งเนาะ ถ้าว่ามันใกล้เคียงกันกะเนาะ อันนี้บ้านน้อย บ้านโคกประวายพุ้น ค่อยไปไฟไกลๆพุ้นพี่น้องเอ้ย พุ้น คนละหมู่บ้านกัน ประกาศกะจักไผสิเอามาส่งเฮาเนาะ ถ้าเขาอยากเอามาส่งเขาก็คือสิบ่เอาไปดอก แดดเนาะ บรรยากาศยามคืนพี่น้องเอ้ย พุ้นน่ะ ดาวเต็มท้องฟ้าหนึ่งเนาะ บรรยากาศตามบ้านนอกบ้านนาเฮาสิประมาณนี้ ทางวัดทางวาพุ้นก็เสียงตู้เสียงเพลงดังสนั่นอยู่ ตัดภาพมาทางลูกชายก็โดดนอนไห้อยู่ เอา แม่งเตอก็บ่ได้ไปพี่น้องเอ้ย พาลูกไปยากไปเบิ่งแต่ตอนเว็นพุ้นแหละเนาะ ตอนกลางค่ำกลางคืนก็บ่ได้ไปนั่นนำหมู่ดอก บ่ได้ไปกกงันดอกเนาะ คือสิลมหนาวๆ ได้เริ่มหนาวมาอีกแล้วพี่น้องเอ้ย เดือน 3 ออกมาก็หนาวเลยเนาะ 3 ค่ำมื้อนี้ ไปซั้น เดี๋ยวคลิปนี้ก็บ่มีหยังหลาย เดี๋ยวลาป้าลุงไปเพียงส่ำนี้ก่อนเด้อพี่น้องเด้อ ไปพ้อกันอีกคลิปหน้าเนาะ คลิปนี้ก็บ่ได้ตั้งใจสิว่าสิมาเปิดภาพเปิดคลิปให้ป้าลุงเห็นน้ำหูน้ำตาดอกเนาะ พอดีกะเทินถ่าย ก็เลยถ่ายให้เลย พอดีว่าสิมาชวนป้าลุงว่าไปหาหมาซอยไอ้เตอร์ว่าซั่นนะ ว่าเพิ่นย่างหาหมาเพิ่น ยังผัดบ่เห็นเนาะ ลาแล้วซะพี่น้องเอ้ย สบายดีกันเบิดสุขุสุคน อยู่ดีมีแฮงเด้อป้าลุงเอ้ยเนาะ โดยตื่นเช้ามาขอให้เห็นหมาไอ้เตอร์เด้อ ไห้ฮ้องท้องแตกอยู่ จักสิได้นอนหรือบ่แล้วมื้อแลงนี่